వెల్కమ్ టు అనుభవ ఆయుర్వేదం. ఈరోజు నేను మీకు చూపించబోయే విషయం ఏమిటంటే, పిల్లలకు కానీ పెద్దవాళ్ళకి కానీ ఈ చలికాలంలో వర్షాకాలంలో ఎక్కువ దగ్గు జలుబుతో బాధపడుతూ ఉంటారు కదా. దానికి మనం ఇంట్లోనే ఔషధం ఏ విధంగా తయారు చేసుకుని వాడాలో మీకు చూపిస్తాను. మేము చూపించేటువంటి ప్రతి ఒక్క విషయాలు కూడా మా అనుభవపూర్వకంగా చేసినటువంటి విషయాలు కాబట్టి మేము ఆల్రెడీ ఎంతోమందికి ఇచ్చాము. మేము మా ఇళ్ళల్లో ఈ విధంగానే వాడుకుంటాము కాబట్టి మనము అనుభవ ఆయుర్వేదం అని చెప్పి దీంట్లో చెప్పబడుతున్నాయి ఈ విషయాలన్నీ. అయితే వీటికి ముఖ్యంగా మనకు కావాల్సినటువంటివి 3 పదార్థాలు. ఒకటి పిప్పళ్ళు, తర్వాత శొంఠి, మిరియాలు. ఈ 3 వస్తువులు సమభాగాలు తీసుకొని విడివిడిగా కొద్దిగా ఆవు నెయ్యి వేసి దూరగా వేయించాలి. వేయించి విడివిడిగా దంచి వస్త్రగాలితం పట్టి ఆ 3 పొడులను మళ్ళీ కలిపేసేయాలి. ఈ 3 పొడులను కలిపినటువంటి ఈ పొడిని త్రికటుకాల చూర్ణము అని అంటారు. ఇది ఇంట్లో మనం తయారు చేసుకుంటే బాగుంటుంది. బయట ఆయుర్వేద షాపుల్లో కూడా దొరుకుతాయి, కానీ దానికంటే మనం సొంతం ఇంట్లో చేసుకున్నటువంటిది శ్రేష్టమైనటువంటిది. అయితే ఇప్పుడు ఇవన్నిటిని విడివిడిగా దూరగా వేయించి దంచి పొడి చేసినటువంటి పొడిని మీకు చూపిస్తాను. అది ఈ విధంగా ఉంటుంది. ఇది త్రికటుకాల చూర్ణము. ఈ త్రికటుకాల చూర్ణాన్ని మనం ఏం చేయాలంటే, బాగా మంచిగా మాగినటువంటి ఒక అరటిపండు తీసుకొని దీన్ని ఒక చాకుతోన నిలువుగా ఈ తోలు తీయక ముందుగానే ఈ విధంగా కోయాలి. ఈ విధంగా కోసి దీన్ని ఈ విధంగా ఓపెన్ చేయాలి. దీంట్లో ఏం చేయాలంటే, కొద్దిగా పొడి అంటే మనకు 3 వేలకు వచ్చినంత పొడి తీసుకొని ఈ విధంగా ఈ పండు మీద చల్లుకోవాలి. 2 వైపులా చల్లుకోవాలి. ఈ విధంగా చల్లిన తర్వాత దీన్ని మళ్ళీ మూసివేయాలి. ఈ విధంగా మూసివేసి ఈ పండుని ఈ తోలు తీసుకొని మంచిగా తినవచ్చు. పిల్లలైనా సరే పెద్దవాళ్ళైనా సరే ఎవరైనా తినవచ్చు. అయితే ఇది తిన్నాక ఒక 20 నిమిషాల వరకు ఎలాంటి ఆహార పదార్థాలు తీసుకోకూడదు, మంచినీళ్ళు తాగొద్దు. ఇవి మా ఇంట్లో పిల్లలకి ఎవరికైనా సరే చూస్తైనా కానీ అయితే దగ్గు జలుబు ఇలాంటివి ఉన్నప్పుడు ఈ విధంగా చేసిస్తాం. ఈ త్రికటుకాల చూర్ణము కొంచెం కారంగా ఘాటుగా ఉంటుంది కాబట్టి డైరెక్ట్ ఇస్తే తినలేరు. పెద్దవాళ్ళని తినాలన్నా ఇబ్బందిగానే ఉంటుంది కాబట్టి అరటి పండ్లు ఈ విధంగా వేసి ఇస్తే మంచిగా ఇష్టంగా తింటారు. ఇది మా పిల్లోనికి ఇస్తున్నాను, తింటాడు. తిన్నాను. అది కొంచెం నెమ్మదిగా తిన్నాం. ఎక్కువ పెట్టుకొని తినకు, కొంచెం తినను. ఎందుకంటే ఎక్కువ తింటే ఒకేసారి లోపలికి వెళ్ళిపోతుంది. కొద్ది తినడం వల్ల ఏమవుతుందంటే, ఆ ఔషధ గుణం అనేది మన గొంతులో నుంచి లోపలికి వెళ్తుంది కదా, మంచిగా సమస్యలన్నీ క్లియర్ అవుతాయి. గొంతులో ఉన్నటువంటి కఫము అవన్నీ తొలగిపోయి దగ్గు కానీ జలుబు కానీ ఉంటే నివారణ అవుతుంది. ఒకవేళ మనకు అరటి పండ్లు అయినా కలిపి తినవచ్చు దీన్ని. లేదు అనుకుంటే ఒక చిటికడు పొడి, చిన్నపిల్లలకంటే ఒక 2 సంవత్సరాలు 3 సంవత్సరాల పిల్లలకైతేనేమో 2000కు వచ్చినంత చిటికడు పొడిని మనము ఈ విధంగా 2000కు వచ్చినంత చిటికడు పొడిని తేనెలో కలిపి పిల్లలకి నాకించవచ్చు. ఇంకా పెద్ద పిల్లలకైతే మనం ఈ విధంగా పెద్దవాళ్ళకైనా సరే పెద్ద పిల్లలకైనా సరే అరటి పండులో పెట్టి ఇవ్వచ్చు. అరటి పండ్లు అందుబాటులో లేకుంటే పెద్దవాళ్ళైనా సరే తేనెలో కూడా దీన్ని కలుపుకొని తినవచ్చు. తేనెలో పెద్దవాళ్ళు తినాలనుకుంటే 3000కు వచ్చినంత పొడి తీసుకోవాలి. అంటే ఇంత 3000కు వచ్చినంత పొడి తీసుకుంటే సరిపోతుంది. పూర్తి చిన్నపిల్లలు 2 సంవత్సరాలు 3 సంవత్సరాల చిన్నపిల్లలకైతేనేమో ఈ విధంగా చిటికెడు పొడి వాడుకోవాలి. పెద్దవాళ్ళకి ఒక 10 సంవత్సరాల పిల్లలకి అట్లయితేనేమో ఈ విధంగా 3000కు వచ్చినంత పొడిని వాడుకోవాలి. ఇది మా అనుభవపూర్వకంగా చేసినటువంటి ఔషధము. ఇలాంటి ఎన్నో ఔషధాల గురించి మీరు తెలుసుకోవాలనుకుంటే ఈ ఛానల్ను సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోగలరు. మేము చేస్తున్నటువంటి వీడియోస్ మీకు ఎప్పటికప్పుడు మీకు వస్తాయి, చూడవచ్చు. థ్యాంక్ యూ.